มันก็ได้จะตกอยู่ ตี้มันฮ้องว่าแถม แต่ว่านี่ก็ฮ้องตางดอยอินทนนท์ปู้นจ๊ะ แต่ตี้มันฮ้องนี่มันตกแล้ว แต่ตางเฮานี่มันตกเตื้อ ศรัทธา ก็คงจะรอเวลาตั้งแต่วันตี้หยังก่อเนาะ ตางปู้นนี่เปิ้นบุญเนาะขนาดเด้อ ตางป่าซางน้อย ตางแม่ดีครับปู้นนะ ตางปู้นนี่จะได้หมดเด้อเนาะ เปิ้นจะมีแข่งก๋องโลงตวยเนาะ 19 นี่นะ ตี้วัดป่าซางน้อย เปิ้นจะฉลองพัดยศ ฉลองกัณฑ์ตั้งเจ้าอาวาสเนาะ เอาอาจ๋ารย์ ตุ๊ปี้นกอีกอะเนาะ ตุ๊ลุงวันเขา ต้านมหาเขาเนาะ หลายต๋นหลายก้อ ป่าซางน้อยนี่ ศรัทธาเปิ้นกว้างขวางเนาะ ศรัทธา กิ๋นตานหยังก็หมั่น แล้วก็เปิ้นกิ๋นตานดี มีป้อหนานสอน ป้อจ๋ารย์ป้อหนานสอน สุวรรณล้อม เปิ้นเป๋นป้อจ๋ารย์เนาะ ก็เกยกั๋นตี้หุมก๋องเด้อ คนแก่นี่นะ หุมก๋อง อันนั้นก็ ถ้าว่าเปิ้นมีก๋านมีงานก็ไปกิ๋นไปตานโฮมเปิ้นเนาะ ไปมุทิตาจิตนะ ตี้วัดป่าซางน้อย เปิ้นจะฉลองก๋านตั้งเจ้าอาวาสนะ ก็ตกลงปลงปันกั๋นแล้วว่าเปิ้น โอ้ เป๋นคน เป๋นตุ๊เจ้าตี้ประพฤติดีปฏิบัติชอบนำต๋นนึ่งนี่นะเนาะ ใจ๋ใส่ดีๆ เนาะ เอาเปิ้นมาแล้วก็ผ่อกอยดูแลเปิ้น ช่วยกั๋นกึ๊ดลำต๋ามสร้าง สืบศาสนากั๋นไป สืบศาสนากั๋นไป ศรัทธาญาติโยม วัดปึงบ้าน บ้านปึงวัด ก็เอื้ออาทรซึ่งกั๋นและกั๋น เวลาตางบ้านตางจองมีก๋านมีงาน งานกิ๋นแขกแต่งงาน งานศพงานสาก ตุ๊เจ้าเปิ้นก็ไปสงเคราะห์นะ ซึ่งกั๋นและกั๋น แต่ตุ๊เจ้าก็ฝากต๊องกับปี้น้องจาวบ้าน คันเปิ้นบ่ซ่าข้าวจังหัน คันไปบิณฑบาตก็บ่ได้ฉันเอาอี้นะ คือโฮงครัวนี่อยู่บ้านปู้นนะ อยู่บ้านป้อออกศรัทธากุหลังอะนะ บ้านเปิ้นก็คือว่าเป๋นโฮงครัวของวัด วัดจะอยู่ดีกิ๋นได้ดี หรือว่าอยู่ดีกิ๋น อยู่ได้ดีอะนะ อำนวยความสะดวกหื้อเปิ้นพ่อง ก็จะอยู่กั๋นได้มื่น แต่เวลามันแล้งแค้นนี่นะ โอ้ ก็อยู่ยากเหมือนกั๋นเนาะ ศรัทธาเนาะ ฉะนั้นก็อยู่อย่างประหยัดก็ดี ประหยัดมัธยัสถ์ ยิ่งยุคนี้สมัยนี้เนาะ ตังเงินคำกำแก้วก็หายาก เงินทอง เข้าของเงินคำ กั๋นเหิมไหลใค่บ่ย่อยก็บ่ได้มันมาเนาะ เปิ้นว่าสตางค์ 100 บาทเนี่ย อย่างตุ๊ลุงเกยว่า สตางค์ 100 บาทเนี่ย แต่ละคนนี่ใจ๊บ่เหมือนกั๋นนะ ใจ๊บ่เหมือนกั๋น อันนี้แหละคือว่าสตางค์สเตอร์บาท 100 บาทนี่เนาะ บางพ่องก็กิ๋นกาแฟแก้วเดียวน่ะเรียบร้อย เหล้าขาวนี่ตะหื้อขวดนึ่งนี่เป๋นหิมร้อยเหมือนกั๋นน่ะ เหล้าโฮงนี่นะเนาะ กาแฟแก้วนี่ 50-60 อะ ดู กึ๊ดผ่อก่า ก็กิ๋นกาแฟแก้วนี่ก็เกือบเหลือแล้วนี่ สตางค์ 100 เนี่ยเนาะ แต่บางคนน่ะก็กิ๋นตึงสามคาบเนาะ 100 บาทนี่นะ กั๋นเฮามันเปิงมันก็ตึงเปิงเนาะ แต่บางคนเนี่ย กิ๋นได้หมดตึงป้อแม่ลูก 100 บาทนี่นะ กิ๋นได้หมด นี่ มันเป๋นอย่างอี้ดอก ก๋านใจ๊ ก๋านมัธยัสถ์ ก๋านประหยัดนี่มันเหมือนกั๋น ศรัทธาญาติโยมตังหลาย มันเหมือนกั๋นอย่างใด ก็เพราะว่าคนตี้เฮาใจ๊ หมอตี้เฮาใจ๊น่ะ กั๋นมันเห่อเหิมล้ำไปเนาะ เลี้ยงหมู่เลี้ยงฝูงล้ำไป ปัจจัยมันก็เหลือหลายนะ ก็จะมีนักอยู่ จะมีนักมีหลายอยู่ เพราะนั้นก็ศรัทธาก็จะไปลืมเน่อ เอาอันนี้มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยมตังหลาย อันนี้เปิ้นว่าฮู้จักผ่อตั๋วเองเหียพ่อง คือเฮาอยู่เนี่ย เฮาก็ผ่อตั๋วเก่าพ่อง จะไปผ่อกับคนอื่น อันเปิ้นกิ๋นก็จะไปกิ๋นอย่างเปิ้นนี่นะ เปิ้นว่าสุมาเต๊อะ หันจ๊างขี้จะไปขี้ตวยจ๊าง เปิ้นเป๋นคนมั่งคนมี เปิ้นก็กิ๋นอย่างใดอย่างใด อย่างใดก็ได้ แต่ว่าเฮาเนี่ยเบ้น้อยหอยน้อย จะไปเฮนเปิ้นนี่นะ เปิ้นว่านะเนาะ อันนี้เปิ้นว่าฮู้จักมองเรื่องของตั๋วเองไว้ก่อน นี่ ก่อนตี้จะไปมองคนอื่นนี่นะ เป๋นจาใดลองฟังก่อนเน่อ อย่าเพิ่งไปสนใจ๋เรื่องของคนอื่น ธรรมชาติของมนุษย์ปุถุชนคนเดินดินนี่นะ ก็มักจะผ่อเรื่องของคนอื่นเป๋นหลัก ใผจะทำอะหยังตี้ไหนเมื่อใดอย่างใด เฮามักจะฮู้ดี เนาะ ฮู้กับเปิ้นเยียะหยังตี้ไหนก็ฮู้อี้นะ หากว่า เฮาบ่ฮู้ก็เซาะแสวงหาเปื้อฮู้ นี่ ขุดคุ้ยเรื่องตี้จะฮู้ แม้ว่าเขาจะพยายามปิดบัง ก็ยังพยายามเปื้อจะเปิดเผยหื้อฮู้ ขุดคุ้ย ขุดค้น นี่ จ๋นบางครั้งนี่นะ ก็ก่อความรำคาญหื้อแก่ผู้อื่น โดยบ่ฮู้สึกตั๋วเหมือนกั๋นนะ อันนี้ก็คือสัญชาตญาณดิบนะ ซึ่งจ๋ำเป๋นตี้จะต้องแก้ไขเน่อ เพราะมันจะทำหื้อเฮาเนี่ย ฮู้เริ่มสร้างจีวิต ฮู้เริ่มสร้างจีวิตใหม่ เสียเวลากับเรื่องตี้บ่เป๋นเรื่องนะ เฮาก็มาผ่อตั๋วเก่าเฮา น่าเสียดายเวลาตี้อันจะมีก้าแทนตี้เฮาจะมาดูแลเรื่องของตนเองหื้อนัก กลับนำไปใจ๊สูญเสียเปล่านะ โดยบ่มีหยังเกิดขึ้นเลยนะ ไปผ่อเรื่องผ่อราวคนอื่น เปิ้นปิ้นหนี้ปิ้นสินตี้ไหนฮู้หมดนะ ตั๋วเก่านี่ ผ่อตั๋วเก่าไอ้นะ อันนี้เปิ้นก็เลยว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นได้ตรัสเป๋นภาษาบาลี ขุททนิกาย ธรรมบท พระไตรปิฎก เล่มตี้ 25 เรื่องปาฏิกชีวิก วัตถุข้อความว่าเน่อ ข้อความเปิ้นหมายความว่า บ่ควรตี้จะไปสนใจ๋ แล้วก็บ่ควรตี้จะไปกล่าวร้าวคนอื่น นี่เปิ้นว่านะ บ่ควรไปมองหันคนอื่น บ่ควรไปมองก๋านทำงานของคนอื่น ว่าเขาจะทำงานหรือบ่ทำงานหรือไม่นะ ควรพิจารณาดูแลก๋านงานของตนเอง ของคนเฮา ของเฮานี่ดีกว่า ทำแล้วหรือยัง หรือว่ายังบ่ทำเตออี้นะเนาะ ไปผ่อเปิ้นแล้วก็บ่แล้ว แล้วหังตั๋วเก่านี่บ่แล้วสักเตออี้นะ แล้วก็เมื่อว่าศึกษาต๋ามกำสอนของพระพุทธเจ้าแล้ว แล้วก็ลองมาไตร่ตรองผ่อดูว่าจะหันว่าเป๋นจริงอย่างนั้นอย่าง อย่าไปเนาะ เดี๋ยวก่อนเน่อ อย่าไปใส่ใจ๋กับเรื่องของคนอื่นมากเกินไปนะ บางคนนี่ไปใส่ใจ๋ไปฮู้เรื่องของคนอื่นนัก เรื่องของตั๋วเก่าเกิน อันนี้ก็มากเกินไป ก็อย่าไปยุ่ง อย่าไปวุ่นวายกับเรื่องของคนอื่นเขาอะนะ เขาจะทำหรือไม่ หรือบ่ทำเรื่องของเขา เขาจะแล้วก๋านหรือไม่แล้ว แล้วก็เรื่องของเปิ้น หื้อเฮาฮู้ตั๋วเฮาเองว่า หื้อเฮาเอาตั๋วรอดก่อน บ่ใจ้ว่าไปหันแก่ตั๋วนี่ แต่ว่าก๋านเป๋นตี้เฮาฮู้หน้าตี้นะ ของเฮาเองนั่นน่ะ ฮู้จักสร้างฐานะของตนเองหื้อเกิดความเข้มแข็งเนี่ย ก่อนตี้จะไปจ้วยเหลือผู้อื่น หรือว่าสังคมใดก็ได้นะ เฮาก็จะต้องมีความเข้มแข็งปอสมควร เมื่อตนเองยังอ่อนแอ ยังจ้วยเหลือตนเองยังบ่ได้ ยังต้องปึงปาคนอื่นอยู่ ก็ยากตี้จะจ้วยเหลือสังคมหื้อเป๋นไปด้วยดี เมื่อมีจิตใจ๋ตี้ดีงามแล้วนะ ก็หวังจะจ้วยเนาะ จ้วยเหลือสังคมหื้อมีความสงบ ความร่มเย็นเป๋นสุข บ่ต้องสร้างตั๋วเองโดยก๋านสร้างก๋านงานเนาะ ทำงานในหน้าตี้ตี้ต้องทำฮับผิดชอบนะ เฮาต้องฮับผิดชอบด้วยความเอาใจ๋ใส่ คนตี้ประสบความสำเร็จในชีวิตก็คือคนตี้มีความมุ่งมั่น มีความมุ่งมั่น มองในก๋านงานของตนเองเป๋นเบื้องต้น ทำต๋ามหน้าตี้ตี้ทำ ตี้นี่ก็คือปฏิบัติธรรมนะ ก็คือก๋านปฏิบัติธรรม เพราะธรรมะก็คือหน้าตี้เนี่ย ธรรมะคือหน้าตี้นะศรัทธา ทำต๋ามหน้าตี้หื้อดี ทุกคนเฮาก็จะสามารถจ้วยเหลือสังคม หรือว่าจ้วยส่วนรวมได้อย่างเต็มตี้เต็มก๋ำลังในโอกาสต่อไปเนี่ย อันนี้ก็จบลงไป ลุงอ่านก็กุ๊กกุ๊กมะๆ หน่อยนะศรัทธาเนาะ อันนี้ก็เต้าเต๋อก่อน อ่านบ่เต็มใจ๋เต็มก๋านก็ขอสุมาตวยเนาะ เป๋นหนังสือก็ตั๋วจะใหญ่เก่านะ แล้วเตื้อก็ยังว่าเนี่ย ก็มาอ่านตั๋วหนังสือจ๊า เสียดาย เสียดายเนาะ เสียดายละอ่อนบ่าเดี่ยวนะ เขาอ่านหนังสือนะ ไปปุ๊บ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 อะ พระเณรเณรน้อยเขานะ เขาอ่านหนังสือเร็ว เอาอันนี้มาว่าต๋ามกำซะนะ อี้เนี่ย วันนี้นี่มันปอเต้าใดเนาะ ออกอากาศวันนี้นะ ผู้ก็ตั้งใจ๋ดีๆ เนาะ อู้ไปอู้ไปก็เสียว่าดังจะเตียนไปดีๆ เนี่ย เดี๋ยวกั๋นเต๊อะ ขอมันเถิงกึ่งชั่วโมงก่อนนะมึง จะเปิดสายสักกึ่งชั่วโมงก่อนเหรอ อดเอาหน่อยลงเนาะ วันนี้ก็เป๋นวันศีลวันธรรม ศรัทธาญาติโยมตังหลาย วันพระวันศีล แต่ละวัดแต่ละวาเปิ้นก็ไปฟังเตสน์ฟังธรรมกั๋น อย่างบางพ่องก็ก่ำลังลุกวัดมาเนี่ย มาก็ได้แตนฟังตุ๊ลุงอยู่หน่อยนึ่งนี่นะ เดี๋ยวนี้ก็ยังแตนอยู่เนาะ บางพ่องเปิ้นก็บ่ปิ๊กมาเลย ศรัทธา ห้องน้ำห้องสุขาก็ยังเปิ้นแป๋งไว้นอกวัดก็มีนะ บางวัดเนี่ย ซ้ำเตื้อคนเฒ่าเปิ้นบ่ใค่ดู บ่ใค่เข้าในวัดน่ะ ก็นอกวัดก็มี ตังนอกวัดปู้นเนาะ แต่เปิ้นก็นอนก็ฟังหาเน่อ ศรัทธาเน่อ เพราะว่าเปิ้นจะปิ๊กบ้านปิ๊กจองปิ๊กเมืองเปิ้นแล้วนะ เตงคืนเปิ้นจะปิดประตู๋หม้อนรกอะ ลองฟังแล้วหมาจะหอนจะเห่าอ่ะอี้นะ เปิ้นจะมาลาลูกลาตา ลาลูกลาหลานเนาะ ก็ในธรรมว่าดูเนาะ มันเข้มข้นนะ เดือน 12 น่ะ บุกไปก็เป่งลึ่งอะเน่อ เปิ้นก็ปิ๊กบ้านปิ๊กเมืองเปิ้น ก็เปิ้นได้กิ๋นได้เสวยแล้วก็ปิ๊กไป ปี๋หน้าเปิ้นก็มาแถมมากะเนาะ ก็กั๋นมาเฮาไปตานใผอ่ะ ไปมาไปมาหาแหวอันนี้เปิ้นมาหยือมาใจ๊ดู ในฐานะตี้ว่า อัน มาเยี่ยมเยียนแล้วก็มาวัดใจ๋ ลูกหลานจะตานพ่องจา บ่ตานพ่องจาเนี่ยนะ พูกก็เป๋นวันตี้ว่าเปิ้นปิดประตู๋ละเนาะ ใผยังบ่ได้ตาน กั๋นเปิ้นว่าตุ๊ลุง ก็ตานได้กาเดือน 12 ได้กาว่าจะได้ ตานได้หมดแหละ ตานได้ทุกเวลานาทีนะ ตานหยังสัปปะสัปปัน แต่ว่าตานขันข้าวก็ตึกต๋อนเตงเนี่ยนะ แต่สังฆทานนี่ก็ได้อยู่ แต่ว่าเดือน 12 เนี่ยมันเข้มข้นขึ้นมาแถม เดือน 12 นะ เข้มข้นขึ้นมาแถม เหมือนกับตี้ว่าเป๋นหัวใจ๋มันนี่กะเนาะ อ้าว นึ่งสุกใหม่ๆ นี่ยังข้าวอุ่นเนาะ ข้าวอุ่นนี่ศรัทธาญาติโยม กั๋นข้าวนึ่งนี่นะ มันสุกปดใหม่ๆ ปรุงใหม่ๆ กิ๋นหยังก็ลำ เอามากับหยัง เอามากับก๋วยทอดก้านี่นะ กั๋นได้ก๋วยทอด ได้กระบองไหมนะ โอ้ ข้าวงายบ่ต้องฉันก็ได้นะ แล้วข้าวเหนียว ข้าวตี้เฮาอุ่น ข้าวยิน ข้าวผอดนี่นะ เอาไปนุกง่าลำ มันเหนียวดีอะ มันเหนียวดี ข้าวตี้มันสุกใหม่ก็ข้าวอุ่น ข้าวตี้มันเป๋นฝุ่นก็คือข้าวแป้ง นี่ ข้าวแป้งนะ ข้าวแป้งนี่ เวลาเฮาจะแกง นั่นข้าวโข่กั๋นเนาะ ข้าวโข่กั๋นเนาะ เฮาแกงแคน่ะได้ ข้าวแป้งนี่เปิ้นจุ๊บแป้งทอดปู้นเนาะ ปลาทูตุ้มผะโนมปู้นนี่ เป๋นข้าวแป้งนี่นะ จุ๊บแป้งทอด หรือว่าเป๋นพริกปิ้งก้า พริกทอดก้านะได้ ข้าวตากแห้งก็คือข้าวยิน ข้าวผอด ข้าวผอดนี่มันเป๋นจื้อ มันเป๋นกำยองดูศรัทธา ข้าวผอดนี่นะ ข้าวผอดก้า โมงก้า นี่นะ ก๋วยก้าเนี่ย บุง บุงนี่เปิ้นว่าเปรตดู เฮาว่าบุงเนี่ย แล้วก็ จาว จาวจืนทอด นี่ข้าวแต๋น ข้าวแคบข้าวแต๋นนี่นะศรัทธา โอ้ เมื่อก่อนนี่ใก้เดือนจีปี๋ใหม่นี่เปิ้นก็จะแป๋งเตาฮ้างนี่ เตาฮ้างนี่เปิ้นก็จะมีหม้อ มีโป่งเปียวเอ้ย มีโหลใส่ แล้วก็เอาผ้าเข้าปั้น อันน่ะ มันก็วับ ก็วับ แล้วก็เปิ้นก็เอาข้าวนั่นนะ ข้าวตี้เปิ้นโหม่มาน่ะ ข้าวโหม่มาแล้วเปิ้นก็เอามาแป๋งข้าวแคบอะ กำในห้าแผ่นหกแผ่นนี้ เฮาถ้ากิ๋นกั๋นข้าวแคบตี้มันลุ กั๋นมันลุก็ได้กิ๋นอ่ะเนาะ ข้าวแคบข้าวแต๋นเนาะ ตี้เปิ้นจาวเปิ้นจืนกั๋นเนี่ยนะ ศรัทธาญาติโยมตังหลาย ก่อนนี้เปิ้นบ่ใจ้ซื้อใจ้หาหยังโด กั๋นเวลาจะมีก๋านมีงาน ข้าวสา อ่อมสา ห่อนึ่งห่อเหน็บ เยียะคนเดียวหมดศรัทธาเนาะ ข้าวแคบข้าวแต๋นเต็กเอา ก็มีเป๋นเจ้าเป๋นเจ้านี่ ข้าวแคบอันนี้เจ้านั้นก็เยี่ยมแล้ว เตอกั๋นเจ้านั้นแล้วก็เอาเจ้านี้เข้า เปิ้นก็มีอัน เนี่ยก็มีอันเนี่ย มีข่าเนาะ ข่าแล้วก็ขะแหนบอันนี้ ขะแหนบข่าแล้วก็เปิ้นก็เอาอันข้าวแคบไปตากไว้นะ ตากแห้งนี้ อันนี้ก็เป๋นอันวัฒนธรรมสมัยเมื่อก่อนละ เดี๋ยวนี้มันมีกาเปิ้นธุรกิจนะกะ ถ้าไปตางแสนกูดเมื่อก่อนนี่ ปอตุ๊ปี้ก๊อบเขานี่ ต่อปอตุ๊ปี้ก๊อบ แม่ตุ๊ปี้ก๊อบเปิ้นทำเป๋นอาหาร เป๋นอัน เป๋นตี้เปิ้นสั่งอะ เอาไปขายก้าตี้หั้นสั่งต้านเองนะ โธ่ เปิ้นใส่ง่ายนี่ลำ ปอตุ๊ปี้ก๊อบเขาน่ะ ตางแสนกูดปู๊น ก็อันนั้นเฮาก็ตึง เนี่ย อย่างขนาดก่อนนะ ศรัทธาญาติโยมเนาะ ไปมีซื้อมีขายหยัง เดี๋ยวนี้ผักแว่นเปิ้นก็ปลูกเป๋นธุรกิจน่ะ ผักแว่นก้า ผักบุ้งก้า เมื่อก่อนนี่ติ๋มตุงติ๋มนาเนาะ หญ้าสลาบก้าเนี่ย เดี๋ยวมันหายไปไหนหมดนะ หญ้าสลาบเมื่อก่อนนี่ โอ้โห ก๋านเฮาไปไถนาแล้วเฮาจะปลูกข้าวนะ เอาหลาก เอาใบตาลนี่ก็ดู เอาไปใส่ใบตาลแล้วก็หลากนี่ แล้วเอาไปใส่แต้ปู๊น โอ้โห เตียวบ่ได้เน่อ แต้นะ มันอย่างคือเวงอะ มันหญ้าสลาบนี่นะ เดี๋ยวมันฉิบหายไปไหนหมดฮะ แต่เดี๋ยวนี้เหยาก้าเนี่ย เหยาไปฮู้จักพ่อง เหยา เหยาก้าเต่า เต่านี่มีอยู่เนาะ เต่าก็เปิ้นเลี้ยงนะ ศรัทธา สาหร่ายเนี่ยเปิ้นเลี้ยงดู โอ้ วันนั้นนี่เน็ตแต๊เน่อ ตี้ไปนำบ่อสาวานน่ะ อึกเลย ฝีมือนี่จัดเน็ตเนี่ย อาจ๋ารย์นั่น พระครูประเสริฐ ปัสสโน ก็ส่งมาตี้นี่อะ หยัง เอ้า ตุ๊ลุง อันนี้มันแขวงขม นี่ เดี๋ยวเอาฟักหอยมาเหมาะ อย่า มันจะหันแก่กิ๋นแล้ว มันก็ลำแต๊นะ ก๋างตุงก๋างนามันมีสัปปะเมื่อก่อนนะ ศรัทธาเนาะ นะ ข้าวแคบ ข้าวแตนเนี่ย มาเถิงนี่ละ แล้วก็เส้นก๋วยเตี๋ยว เส้นหมี่ เปิ้นก็ว่าข้าวเหนียว นี่ แก่ดี แก่ดีเกี่ยวก็คือข้าวเหลิง ข้าวเหลิงก่อนนี่ก๋านเฮาไปนี่ เด็ดมาหื้อนี่ข้าวเก็ดน่ะ อันข้าวเก็ดนะ เด็ดมาหื้อโฮงนี่ข้าวเก็ด เก็ดข้าวมาตวยตางนี่ก่อนน่ะ ตอบข้าว ข้าวเปิกนี่นะ แต่ก็มันกาบมันปักคอเหมือนกั๋นนี่ ข้าวเก็ด ข้าวปักคอก็มีนะ มันคำคออะ แล้วก็ขายในเมืองก็คือข้าวแก๋งเนี่ย ขายในเมืองนี่ข้าวแก๋งเนาะ ขายเม็ดข้าวแข็งนี่ก็คือข้าวสารเนี่ย โอ้ แต่กะเดี๋ยวจะได้ไปแจข้าว ข้าวไข่แข็งไป เอาแจเจ้าหื้อหน่อยนะ แล้วก็หนึ่งในของหวาน หนึ่งในของหวานนี่นะ ข้าวเหนียวลำไย ข้าวเหนียวลำไย อาหารภาคใต้ก็คือข้าวตัง มันจะคือมันเกยกิ๋นนะข้าวตังเนี่ย เมืองฝรั่งนี่เปิ้นมีข้าวสาลีนี่ ข้าวสาลีนะ แต่ว่าตานเดือนสี่นี่ข้าวใหม่ข้าวหลามเน่อ ข้าวใหม่ข้าวหลามนะ ตานเดือนสี่ เดือนสี่ปิ้งก่อนนี่เปิ้นตานข้าวใหม่นี่เปิ้นจะตานเดือนสี่ปิ้งนะ ศรัทธา นะ เดือนสี่ปิ้งพ่องกา แล้วก็วันตี้ 1 แล้วย้ายมากั๋นเป๋นวันตี้ 1 พ่องกาเนี่ย วันตี้ 1 นี่จะมีไปนักเน่อ ก่อนนี่เปิ้นวันเดือนสี่ปิ้งนี่มันไก๋ไปนะ เดี๋ยวนี้ว่าเดือนสี่ปิ้งนี่ยังอยู่ในเดือน ยังอยู่ใน พ.ศ. 63 อยู่นะ เขาว่าถ้าเต็มเต็มนะ เดือนสี่ปิ้งนี่นะ ยังจะอยู่ใน 2563 อยู่นะ ปี๋นี้อยู่นะ จะละลาวเดือนธันวาจ้ะเนาะ โอ้ ปี๋นี้นี่ศรัทธาญาติโยม ถ้าว่างานก๋านนี่จะแน่นหนาเน่อ ถ้าว่าโรคภัยไข้เจ็บมาเบียดเบียนนา เปิ้นก็จะจัดกั๋น บ่ว่าจะเป๋นงานฉลองกา งานตั้งธรรมโลงนี่ก็จะมีมาทำแล้วเน่อ 11 12 นี่ก็ได้ ตุ๊ลุงก็ก่ำลังได้ฮับอันหนังสือเจ้านี่นะ เปิ้นจะมีตั้งธรรมโลง เตสน์ธรรมมหาจาตุเวสสันดรจาดกตี้วัดใหม่ วัดไร่พัฒนาราม พระอาจ๋ารย์สมชาย พระอธิการสมชายธรรมทินโนตี้วัดหนองผำเนี่ยนะ ปี๋นี้นี่เปิ้นเอาไก่ เพราะว่าเปิ้นจะมีกฐินตวย แก๋มตวยกะฮะนะ ตกโขโลดอาบน้ำ มีตึงกฐิน มีตึงตั้งธรรมโลง หื้อมันโหนกั๋นมา อันนี้ได้ฮับงบประมาณจากองค์การบริหารส่วนตำบลดอยหล่อตวย นายกเปิ้นก็สนับสนุนปัจจัยมากู้ปี๋อะเนาะ แล้วก็หลายๆ ตี้นะ กฐินนี่นักขนาดเน่อ ศรัทธาญาติโยมเน่อ พูกตุ๊ลุงจะประกาศพ่องนะ โอ้ มันหลายเน่อ ศรัทธาเน่อ ตี้จะมาตานกฐินกั๋นนี่นะ ตังแผวปู๊นน่ะ เมืองฮอดก้า เวียงหนองล่องก้า จอมตอง โพดมาตังดอยหล่อเนาะ ตี้เปิ้นจะมีกฐินกั๋นนะ ก็ได้ไปจ้วยกั๋นเนาะ ศรัทธาญาติโยมนะ กฐินเนี่ยมันเป๋นงานก๋าละตาน เดือนไหน ปี๋ไหนก็มีเดือนเดียว เหมือนกับเอียกั๋นเนี่ย เหมือนกับเดือน 12 เนี่ยก่ะ หากว่าเดือน 12 หมดไปก็บ่มีละนะ แต่ตานนี่ตานได้ตลอดนะ อย่างนั้นกฐินเนี่ยตานได้ตลอด ออกพรรษาแล้วก็ยังตานอยู่นะ อย่างว่าอันตังออกพรรษาแล้วนะ 17 ปู๊นนะดู 11 12 ก็มีนะ เหมือนกับว่าเส้นต้นมือก็ฮะ ป้อเล็งณรงค์ว่า ปะมาไก๋มาเกินจะขอตุ๊ลุงประกาศนี่เนาะ ก็บ่เป๋นหยังนะ ถ้ามีงานประกาศก็บอกมาเนาะ ก่อนนี้เฮาก็ว่า เอ๊ะ ก็ก๋านตานสลากนี่ก็นึกว่าในก๋างวสานี่เด้อนะ เอ๊ะ ออกวสาเปิ้นปุตตะตังเมืองฝางนี่เปิ้นเอาใหญ่เนาะ เปิ้นฮอมครัวกั๋นนะ เหลือจะลองตังเฮากั๋นเนาะ ศรัทธาเนาะ แต่เดี๋ยวนี้เปิ้นจะอย่างอั้นหรือไม่บ่ฮู้เนาะ นะ ก่อนนี้อันใดนะ เปิ้นฮอมครัวกั๋นเนาะ นะ โอ้ ก็ใผไปกิ๋นสลากตังเมืองฝางก็รวยกั๋น เปิ้นฮอมครัวกั๋น แล้วก็ตังสลากย้อมตี้ละปูนนี่ ท่านบ่ สลากย้อมละปูนนี่ก็ตุ้นหมื่นก็มี ตุ้นแสนก็มีอะเนาะ แต่ว่าเปิ้นบ่ออกนะ เปิ้นเอาโซ่ไว้ แต่ตุ้นหมื่นนี่ออกก่ะ ตุ้นหมื่นนี่หลายก่ะ อันนั้นก็เป๋นสลากย้อมปี้น้องจาวยองนี่ก่ะ สลากละปูนนี่นะ ปี้น้องจาวยอง เปิ้นปี๋นี้นี่ลุมปัด ปี๋แล้วนี่ไฟไหม้ เอาละเนาะ ศรัทธาญาติโยม จ้วยกั๋นอู้หน่อยเหรอ ตุ๊ลุงก็ใค่หมดเฝ้าไปเหมือนกั๋นนะวันนี้นะ เอ๊ะ อารมณ์ก๋านอู้นี่มันใค่ปอมีเหยวันนี้นะ มันเหมือนเจ๊าจ้ะ เจ๊าก็ตั้งหลักดีๆ ยามค่ำเนาะ วันนี้นี่อู้ไปก็ได้พดปาตี้เก่าหั่นน่ะ อู้มันมีกำตึกนะวันนี้นะ มันอารมณ์ก๋านอู้นี่มันเหมือนกั๋นเนาะ ว่านี่ยังเน็ตแล้วนี่กั๋นนะ วันนี้ เอ๊ะ ไปมันดอด เดี๋ยวก็จะได้ศรัทธาจ้วยกั๋นอู้ ถ้าเปิดสายหื้อมา ปากั๋นจ้วยกั๋นอู้นะ อู้กั๋นไปมา เดี๋ยวนี้ตังใดบ่ตุ๊ ตังนี้ฟ้าฮ้องแล้วนะตุ๊เน่อ นี่นะ อย่างแม่จันเจ้าเปิ้นรายงานเนาะ มันจะเข้ามาแล้วเน่อ นี่นะ หยังพายุ พายุหยังก่อ เปิ้นว่า เจ้าอาจ๋ารย์ว่าพายุหนอโอ๋ย ใจ้ ใจ้ก่ะ มันหยังอันเนี่ย อ้าว แล้วก็ ถ้าฝนตกก็ระมัดระวัง คือแล้วเนี่ยมาบึ้งเดียวนะ ตุ๊ลุงยังว่า เอ๊ะ ก็มันยังมาลุมหยังกำเดียว ลุกมาเจ๊าไปเปิดไฟ โอ้ ใบสักนี่ติ๋มนั่นน่ะ พระน้อยเขามาจ้วยกั๋นกวาด ก็มันมาไอ้บึ้งเดียวนี่มันบ่ตกติ๋มนั่นแหละเนาะ แต่ดีหน่อยเนี่ย เพราะว่ามันกวาดแล้วนี่ นี่มันกวาดสไตล์เนาะ กวาดง่าย กวาดใบสักนี่มันกวาดง่าย มันใบใหญ่อะ ถ้ากวาดไม้ขาม ใบไม้ขามเนี่ย โอ้ มันกวาดยาก กว่าตี้มันจะแล้วนะ กวาดยากตี้สุดก็คือใบหนูนก้านี่ ใบสะหลี อันนี้มันมื่นอย่า โอ้ กั๋นมันบุ๋มซ้ายหน่อยซ้ำหาย เฮาได้เอายูสลามนะ ซ้ำๆ มาแตงเอา มันมื่น ใบมันมื่นนะ ใบหนูน ใบหนูนกับใบอันสะหลีนี่นะ โอ้ ฟ้าฮ้องไก๋เน่อ ศรัทธาเน่อ มันหลั่งไอ้ก้ามแลงเนี่ย ฟ้าฮ้องไก๋มาแล้วเน่อ ตั๋วใผตั๋วมันเนี่ย ผ่อดีๆ เน่อ ผ่อน้ำใยเอาดีๆ ไหว้สา ครับ เจริญปอนโยม ไหว้สาครับตุ๊ลุงเหย โอ้ ไหว้สาเน่อ ตุ๊ปี้เอกพลนะ หมุนโลกมาแล้ว โตโตโต โอ้ นักเทศน์เสียงทอง ฟังอันพายุหนอโอนี่กะ พายุหยังวะนะ ลุงลืมไปแล้ว พายุมาใหม่ ตุ๊ลุง มืดมาละ ละปูนก่อ อันฝนตำปูนนี่ฟ้าฮ้องพ่องกะ ฟ้าฮ้อง มืดมาแล้ว จะไปเตศน์ธรรมนี่ ได้ไป ได้ไปหมู่นี่ โอ้ มันต้องไปกะ มันเปิ้นนิมนต์แล้ว มันคืนบ่ได้หรอก จ๋ำเป๋นต้องไป ได้ ไปเตศน์ตึงใด อันวันนี้ไป อันวัดเหมืองกวัก มะเขือแจ้ โครงการธรรมะ โอ้ มะเขือแจ้อะ ครับ เหมืองกวัก มะเขือแจ้นะ โอ้ ดีแล้วกะ โอ้ นักเทศน์เสียงทองแต๊ๆ โอ้ ไปว่า ตุ๊ลุง เมินๆ ไหนมี นั่น เมินๆ ไหนมีเนาะ ครับ โอ้ เป๋นก๋ำลังใจ๋เน่อ ขอบคุณ วันนั้นไปตี้ไหน ไปจวนกั๋นไปนั่งฮิมดอยปู๊นน่ะ อันนั้นก็เขตรอยต่อนะกะ เขตรอยต่อนะ ไปแต๊ แม่ทองคำนะ แต่หันอยู่กะ เปิ้นว่า โอ้ ตุ๊ลุงก็กิ๋นข้าวลำเนาะ ตุ๋ยน้อยนี่ หันตุ๊ลุงไป นี้ใค่ไปแต๊ แหมกำก่ะ แหมกำมีโอกาสดีก็ไปตวยกั๋นก่ะเนาะ ได้ ได้ครับ ปู้นน่ะ ต๋อนออกพรรษาแล้วก้านี่เปิ้นจะวางศิลาฤกษ์งานบุญใหญ่เนาะ โอ้ กั๋นตุ๊ปีไปนี่ ปะโต้ เป๋นบุญกั๋นแล้วเนาะ โธ่ คนแฟนคลับหลาย เป๋นกา แฟนคลับหลาย เพราะว่าเปิ้นฟังไลฟ์สดหยัง แต่เตสน์น้ำเตสน์ธรรมเนี่ยก่ะ ครับ ได้เป๋นก๋ำลังใจ๋หื้อเน่อ ตุ๊ลุงมีหยังเอิ้นไปเน่อ โอ้ ขอบคุณหลายๆ เน่อ สาธุ ล็อกเบอร์นี่ไว้กั๋นเน่อ ล็อกเบอร์ตุ๊ปี เอกพล มูลโลก เอกพล ชุตินทโร วัดฝายหินเน่อนี่นะ ฝายหินศรีบัวบานเว้ยนะ เอิ้นฝายหินว่าเสาหิน เสาหิน ตุ๊ลุงจ๋ำว่าหลิ้นมันเสา เสาหลิ้น เสาหลิ้นมันใก้กั๋น ตุ๊ลุงบุญส่งฝากนมัสการตุ๊ลุงบุญส่งด้วยเน่อ ปุตโต ตุ๊ลุงบุญส่งก็ราศีขึ้นนะ พร้อมหั้นนี่อย่างเจ้าคุณน่ะ เออ ราศีเปิ้นขึ้นได้นะ หน้าเกรงขามขนาดนั้น สาธุเจ้า เจริญปอน แม่อยู่ไหน เออ แม่หลงย่า โอ้ แม่หลงมาแล้ว แม่หลง แม่หลงเจ็ดยอด ว่าแม่หลงไปบ้าน ดีก่ะ ว่าแม่หลงไปแอ่วบ้านเฮาจ้ะ เออ เออ ฝนตกเหรอ ตำปูนน่ะ ต๋อนนี้มีแดดแสลงเหมือนกั๋นน่ะ แดดแสลง เออ เหมือนกั๋นเนี่ย ตก ฝนก็บ่ตก แต่ก่อนมันตำปูนเดี๋ยวนะ โอ้ ตุ๊ลุงมันใส่มีการ มันมีน้ำใจอ่ะ แม่นน่ะ แม่นน่ะ แม่หลงไปก็ โอ้ ไหนดูเขามันจะแหละ มันใส่มีการเนาะ เดี๋ยวเนาะ ก๋านงานก็หายเข็มมันนั่นน่ะ มันมีลำไย ลำไย ก็ น้องไม้ก็ โอ้ย ขึ้น ป.1 ก็ปุ้นละ ชัดเจนดีเนาะ เออ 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 เจ้า เจ้า ขอบคุณเน่อ สาธุ เจ้า สาธุ เจ้า สาธุ เจ้า วางสายกำ เจริญปอน โอ้ เข้ามาใหม่ เข้ามาใหม่ 089 955 6506 ถ้าอยู่ตางใดจะรายงานมา โอ้ ฝนตกตางปู้นเน่อ ตางนี้เน่อ ฟ้าฮ้องตางปู้นเน่อ ตางนี้เน่อ ก็ว่าไปเน่อ ศรัทธาเน่อ เจริญปอน ติดแล้ว เจริญปอน เออ เออ ติดแล้วเหรอ เออ เปิ้นอู้นี่ อ้าว เข้ามาใหม่ เข้ามาใหม่ 089 955 6506 ขอบคุณตุ๊ปีเอกพลด้วยเน่อ ตุ๊ปีเจน ตุ๊ปีเคนเฮาเนาะ สาเจ้า สาเจ้า ตุ๊ลุง เจริญปอน เจ้า แม่น้อยเน่อ แม่น้อยเน่อ แม่น้อยไหนฮะ แม่น้อย แม่น้อยสารกลางก่ะเจ้า อ๋อ แม่น้อยสารกลาง แต่ก่ะ เจ้า ติดต๋ามตุ๊ลุงตลอดเน่อ ก๋ำลังมืดมาเหมือนกั๋นนะตุ๊ลุง นั่นน่ะ เอาแต่นู้นแหละ เจ้า โอ้ ตุ๊ลุงชอบกิ๋นกล้วยทอดกับบองทอดเหมือนเจ้าเลยอะ ก็เขานี่มัน โต้ กันใดหื้อห่อเนี่ย มันเดิมต้องถามหา เอาลาบมาแล้วก็เอาละ แต่เขาอุ่นไว้นะ เหมาะ เจ้า เหมาะ กระบองก้านะ อุ่นๆ ฮ้อนๆ เจ้า กล้วยทอดกระบองเนี่ยนะ อุ่นๆ เลยนะ เจ้า มันถึงมัก คนแก่สมัยนี้ตี้ฟังตุ๊ลุงนี่นะ เปิ้นเห็นคนแก่น่าฮักหมดเลยเน่อ เปิ้นฟังธรรมตุ๊ลุงนะ แต่กะ แต่กะ อันนี้ตี้ว่าไปนี่ว่าไปต๋ามธรรม มันจะมีบ้านเฮาเมืองเฮา บ้านเฮานี่ก็บ่เฒ่าโพดนิพพานกะเนาะ เจ้า ลูกหลานฮัก ตุ๊ลุง ตุ๊ลุง ฮู้สึกว่าตุ๊ลุงบ่ค่อยดีแล้วเน่อ กิ๋นยาอยู่เน่อ เสียงบ่ค่อยดีแล้วเน่อ เออ วันนี้เสียงบ่ค่อยเน็ตนะ วันนี้นะ อู้ซื่อละ ตั้งแต่เจ๊ามาแล้วนะ เสียง เอ๊ะ มันเป๋นสังแฮะ เสียงมันบ่ค่อยเน็ตนะวันนี้นะ แล้วก็อู้เนี่ยก็ ฟังตลอดเนาะ ตุ๊ลุงผิดสังเกตนะ เออ ฟังตลอดเนาะ อู้ก็เต้นเนี่ยนะ กึ๊ดไหนก็บ่ได้ไหนเฮ้ย เหมือนเจ้า เจ้า พวกเจ้าตั้งหลักใหม่เนาะ โอ้ ขอบคุณแม่น้อยตี้เตือนมาเน่อ เจ้า มันลุกเจ๊าแล้ว อากาศมันเปลี่ยนแปลงเด้อนะตุ๊ลุงเน่อ เออ แต่กำเจ้าก็ไป ก็เดี๋ยวแล้วนี่ก็จะไปตี้วัดวังผาง โลดไปเพราะว่าวัดเสียนเมืองบ่ เจ้า เอาของ แมลงมาก็ ฝากเปิ้น อัน แมลงมาก็กิ๋นยาอยู่เน่อ เออ นั่นกะ เจ้า ติดต๋ามตุ๊ลุงตลอดเน่อ ขอบคุณแม่น้อย ถึงบ่โทร สารกลาง ก็ติดต๋ามตลอด เออ ก็จะฝากเจ้าดูยูทูบอะ ดูในยูทูบ อ๋อ เจ้า นั่นกะ ดูวิทยุ เออ อันนี้ชัดเจนเนี่ยเนาะ เจ้า เจ้าดูโทรศัพท์ ฟังโทรศัพท์ ฟังย้อนหลังก็ตึงได้ เจ้า ถ้าบ่ได้ดู บ่ได้ฟังเนี่ย เฮาละ เจ้าลูกขวา เฮาก็ย้อนดูยูทูบ ยูทูบต่อนะเจ้า แม่นน่ะ แม่นน่ะ เจ้า ขอลุงฮักษาตั๋วเก่าบ้างเน่อ ไหว้สาเจ้า เจริญปอนเน่อ ขอบคุณแม่น้อยหลายๆ สาธุ เปิ้นก็เป๋นห่วงสุขภาพตุ๊ลุงนะเนาะ นี่นะ เสียงขออัดแต๊กะวันนี้นะ ป้อยดู เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่สมภารอะ แม่พิมพ์ แม่พิมพ์ป่าแดดเจ้า แม่พิมพ์ แม่พิมพ์ป่าแดดมาแล้ว ฟังอยู่ ป้ากำลังฮ้องเน่อ เออ เออ ไปลื่นมานะได้ เออ จ้ะ ตุ๊ลุงว่าไปเลย มันตก มันตกอะ ป้าฮ้องละ แต่บ่ตกเตี้ย วันตี้ 19 นี่มีอะ เอโด ใส่หัวเข่านะ กับตุ๊ลุงมานิดนะ ใส่หัวเข่า จ้ะ คนร้อยปก เออ เดี๋ยวไปสองตุ๋นก่อนนี่ หัวเข่าตอนติด อ๋อ ตกขาว ขอบคุณแม่ ขอบคุณแม่พิมพ์หลายๆ เน่อ ป่าแดดในเมือง เจ้า ไหว้สาเจ้า สา ธุ สาธุ โอ้ เวลามีหลายอยู่เนอะ ศรัทธาจ้วยกั๋นจัด 355 เจริญปอน สาธุตุ๊ลุง เจริญปอน ใช่ครับ ว่าสะดุ้ง สะดุ้งไปวันนั้นก้า ฮะ สะดุ้งวันนั้นก้า แพ้อากาศบนดอยอะ อ๋อ ปี๋นั้นปึ้งเนาะ ครับ อ๋อ ปี๋นั้นปึ้ง เออ บางทีพวกเราตุ๊ลุง โลดยังฮู้ แม่นอะ แม่นอะ เออ แต่กะ เออ เอ๊ะ ตุ๊ลุงบอก 60 ป๋ายล่ะ มันก็ฮู้พองแล้วกะ แต่ว่าอันนั้น 30 ป๋ายอะ เออ มันเป๋นเรื่องธรรมดา ตุ๊ลุง ผม เนาะ ยังฮู้ สัจธรรม ตกกะลา สัจธรรมเนาะ ไปต๋ามกาล มันก็ไปต๋ามเวลา มันตุ๊ลุงมาได้อี้ก็สุดสวยแล้วลูก เนาะ เออ อย่าเอายายแหม เออ แต่ มันหล่อแหมบ่อยก็ไปซ้อนน้ำก็เป๋นดาราแล้วพวกอะ แม่น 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 เออ ขอบคุณปี้หนานปึ้ง โอ้ นี่ปี้หนานยันมาแล้วกะ ยัง ก็แต่ต๋อนเนี้ยกะ ต๋อนปี้หนานปึ้งเนี่ยกะ เออ สาธุ วันตีนะตุ๊ลุง โอ้ เขาก็นึกว่าหลวงพ่อมานิตมารอบสอง ไอ้เสียงกำก่อนนี่เหมือนกั๋นนี่ ครับ ครับ ขอบคุณปี้หนานเน่อ สาธุ ปี้หนานปึ้ง ปี้หนานปึ้ง สารภีเน่อนี่นะ โทรมาเป๋นก๋ำลังใจ๋ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ ดีอยู่ตางใด เออ ฟังอยู่เน่อ ก็ตันอยู่เฮ้อ ลุงวัดมา เออ แม่ไข่แก้วนะ แม่หยัง ป่าตึงเจ้า โอ้ แม่ป่าตึงแต๊ เออ ไปวัดมาละ กำลังไปวัดมา มันจะตันอยู่ อ๋อ ตุ๊ลุงมา โอ้ ตะเลียง โอ้ ของเก่าอะ ยังปลาเข่าว่า ไม้ดำเข่า เออ คุณเข่าเหรอ มีหมดอะ ปุ๊กเข่าเหรอ หม้อข้าวปุ๊กกำดู มีเออ ปะมุ้นอะ เออ ปุ๊กเข่าเหรอ เออ เข่ากองเหรอ แม่นอะ หลายอย่าง โธ่ เออ ของเก่าแต๊ๆ เนาะ หลายอยู่ อ๋อ ของเก่าของเดิม อี้กะมาจ้วยกั๋น มาจ้วยกั๋นอ่านไหมกะ เออ จ้วยกั๋นอ่าน เจ้า มาเตอตุ๊ลุงก็ลืมไปแล้ว นั่นแหละ ตานฟังแหม มักหลังมานี่ ไปวัด มาฟังเตศน์ก็สองผูกเลยว่ะ อ๋อ สองผูกอะ เจ้า เรื่องนางนะ นางเก่าหั้น เออ อันนี้นี่ นะ จบวันนี้กะฮะ ตี้นี่นะ อันนี้จบ เออ ก๋ำลังจะเถิง 67 อยู่ อันนี้มันเอากำสอง กำสองตั้งแต่อันนั้นมาแล้วเนี่ย เอากำสองเก่า เออ อันนั้น กำก่อนนั่นน่ะ หยังหมู่ หมู่หิน มันสองผูกกั๋นโดด หมู่หินก็สองผูก เจ้า เจ้า ไหว้สาเน่อ ขอบคุณเน่อ สายบุญเจ้า เจ้า เจ้า แม่ป่าตึง แม่ป่าตึง ไปวัดมาฟังธรรม เจริญปอน ไหว้สาเจ้า แม่อยู่ตางใด เจ้า อยู่กรุงเทพฯ เจ้า อ๋อ อยู่กรุงเทพฯ สายไก๋ ไปห้องเปิ้น ไปห้องตุ๊ลุงอัน 60 ก๋ำลังสิมาอยู่ สายไก๋ กทม. เจ้า ไก๋ กทม. เน่อ เออ ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ฟังนำแล้วก็ตันอยู่นะ เออ เออ ไปมาก็แตนอยู่เนาะ เจ้า ตันอยู่ ตันอยู่ โอ้ สายไก๋ กทม. เจ้า ขอบคุณเน่อ เสียงป้อยจะดีเน่อ เจ้า ชัดเจน ขนาดอยู่ไก๋นะเนาะ อยู่กรุงเทพฯ เสียงป้อยจะดีนะ แต่ ค่อยดีเนาะ เจ้า ขอบคุณหลายๆ เจ้า เจ้า ไหว้สา สาธุ หลานอยู่ 15 ไปอ่อน 60 นี่ ปี้หนานปึ้งว่าอั้นเจ้านี่ใจ๋อ่อนหมดอะ ตุ๊ลุงก็ 60 ป๋ายแล้วนี่ เกือบ 70 แล้วเนี่ย ปุ๊ดๆ ใจ๋อ่อนเหมือนกั๋นลอ ว่า 30 ป๋ายกะ กิ๋นข้าวลำหน่อย เจริญปอน กราบไหว้สาตุ๊ลุง แม่บุญพินนะ เจ้า อ๋อ ลุงจะหลายหมาเห่า เออ แต่ คนกำเก่า คนต่างจิตกั๋นเนี่ย เออ แม่นน่ะ แม่นน่ะ คนจะรู้เข้าใจ๋อันกั๋นเตศน์หื้อตุ๊ลุงแล้วเน่อ โอ้ ขอบคุณหลายๆ เจ้าประกาศไปแล้วเหรอ เจ้า ฮักษา ฮักษาอันนั้นไว้หื้ออยู่เน่อ เออ เออ เป๋นหยัง เอาวันตี้ 26 นั่นนะ เออ เออ บ่ได้ เดี๋ยวฝนจะตกมันจะเสีย ฟังอยู่เน่อ เป๋นก๋ำลังใจ๋นะเจ้า ขอบคุณแม่บุญพินนักๆ เน่อ สาธุ สาธุ โรงพยาบาลล้านนาเน่อ อันนี้นะ อ้อ เจริญปอน โอ้ เวลาเหลือหลายอยู่ อี้ก่ะ จ้วยกั๋นจัด อี้ก่ะ เจ้า แม่จันติ๊บเนาะ มาจ้วยกั๋นจัดรายก๋าน บ่ต้านเปิ้น ตั้งสันทรายเพ บ้านนี้ลุงเป๋งเลิงอะ บ่ เจ้า เจ้า อ๋อ มันบ่มืดเนาะ เป๋งเลิงจะได้ยินฟ้าฮ้องแต่กี้กำนะ เฮาถึงแน่ใจ๋นะ วันตี้ 19 นะ ถ้าเป๋งเลิงนะ ใส่หัวเข่ากั๋นเด้อ หลวงพ่อมานี่แล้วนะ ใส่กุนร้อยปกอะ วันนี้บ่ตกเตื้อ มัน 30% ถ้าวันพูกไปก่อน จะตก เปิ้นว่าวันตี้ 19 พู้นนะ เจ้า ไปวัดมาตะกี้เนี่ย มาตานตุ๊ลุงจ้วย ตุ๊ลุงจัดรายก๋าน ดีแล้ว ดีแล้ว แต่กะ แต่กะ มัน วันนี้มัน เอาเรื่องดึงตั้งกันไปถึงว่าเปิ้นกองว่าวันพูกจะมาวันนี้ อย่างพอมืดเลยเนาะ ว่า เจ้า ต๋อนนี้ก็หันตะวันแดดอยู่ อ่ะ แดดอยู่ เจ้า สาธุนะ ขอบคุณเน่อ แม่บัวบูน สันทรายหลวง เจริญปอน เจ้า ตุ๊ลุงเจ้า แต่เดี๋ยวนี้เขาเป๋นห่วงวันตี้ 19 วัดเจ็ดยอด มันในวัดแต้มเป๋นหยังล่ะโยม บ่ใจ้ ในวัดนี่มันอยู่ฮ่มดอก มันมีฮ่มก็จริง ส้มมาเตศน์มหาชาติ ดีบ่ดีเด้อ ว่าตั๋วไปโตยนะกะ อยู่ในวัดนี่สบายเนาะ หนาวอะ หนาว คนจะไปหลายต๋อนนี้จ้ะ แต่ขอบคุณฟังแหมกำกั๋นเนาะ ฮะ จัดกับคนฟังเนี่ยมันกำเนาะ มันจะไป มันไปหลายเนี่ย เปิ้น ถ้าเปิ้นบ่ไป เปิ้นอยู่บ้านฟังเนี่ย ฟัง มันใจ๋ อันนี้เปิ้นจัดหาทุนน่ะ มันใจ๋เฮาใค่เปิ้นฟังหลายๆ กะ อันคนฟังตางบ้านนี่หลายนะ เปิ้นจะได้ออกกากั๋นเตศน์นี่ หมู่ไปพุ้นละเนาะ เปิ้นจะเอาทุนเข้ากิน พระคิลานุปถาก โอ้ แต่ว่าตังเพหอมกั๋นแล้วเนอะ เพราะว่าเปิ้นก็ต้องมีกั๋นเตศน์หมดแล้วกะ มีเจ้าภาพบ่หรอ เจ็ดเชียงกั๋นนี่ ตางบ้านน้องเขยนะ วัดดอนตานีหอมกั๋นไปหมดละเจ้าเนี่ย ขอมาครบ 13 กั๋นเถอะนะ กั๋นละ 1,500 1,500 เข้าไปลอง แต่ว่าน้องกั๋วว่ามี ถ้าฝนตกเนี่ย จะได้เอาหมอนกับอันผ้าตั๋วไปด้วย ตำรวจนี่มันแจ่มให้มันดีนะ งานใหญ่เนอะ ห่วง กั๋วแต่ว่าฝนตกหนักนี่นะ กั๋วขนาดเลย โอ้ อันนี้นี่ค่อนข้างจะแน่นอนนะ อัน เวลา ลมพายุ พายุ ก็โทรมาเนอะเนาะ ฟังจื้อมันก็ดูน่ากลัว พายุหนอโออะดู เกิดว่า ฮะ จื้อมาหยังก็ พายุหนอโอนะ น้องนางบ้านนา อันนี้ตุ๊ลุงตั้งเหรอ ลุงตั้งเอาไว้ ฟังจื้อน่ากลัวนี่ เจ้า ขอบคุณเนอะ เจ้า เจ้า สาธุ สาธุ แต่พ่องหลิ้นพ่องในสถานนะ ประคับประคองเวลาไปเนาะ ก็เดี๋ยวก็จบแล้ว เหลือทำหลายอยู่นะเวลานะ โทรมาแถม โทรมาแถมซะนะ อ้าว 089 955 6506 คืนเฮาฟังเปิ้นยังมาโมนเลยนะ ฟังพระครูสถิตสารคุณ แล้วก็ต้านพระครูกัลยาณปราโมทย์ เปิ้นอู้นี่กับปิ้นฟุตบอลนี่เข้าขากั๋นจะดีอะ เข้ากั๋นหล่องๆ แล้วเฮานี่อยู่คนเดียวนี่ กึ๊ดไหนก็บ่ได้ไหนวะนะ ผมจะต้องทำการบ้านดีๆ เนาะ เอาธรรมมาเตศน์ธรรมตุ๊อุ้ยนั่นแหละ เจ้ามันโลงดีนะ เจ้ามันโลงเป๋งเรื่องนี้นะ แลงก็ซ้ำเตยก็เน็ตเมื่อแหละ วันนี้เน็ตเตียนหน่อยเนอะ เป๋นหยัง ปี้นันปึ้งเปิ้นสังเกตเนาะ เสียงแหบเนี่ยตะลงอะ ปี้นันปึ้งเปิ้นฮู้ เฮาก็ได้ฮู้โตเฮานะ วันนี้อุ้มปอดีซะแล้วได้ เจริญปอน เจ้า เจริญปอน เจ้า แม่อยู่ไหน เจ้า แม่อยู่สันก๋ำแปงเจ้า สันก๋ำแปงอะ แม่หยังนะแม่ แม่สุรางเจ้า ฮะ แม่สุราง โอ้ สุรางขนาดนั้นเนาะ สุราง เจ้า อยู่สันก๋ำแปงอะ อยู่สันก๋ำแปงเจ้า โอ้ ดีอะ เจ้า อัน ฮะ ก็ตุ๊ลุงหาอัน ไอ้พายุ ไอ้อย่างไรเนี่ย พายุหนอโอนะ เจ้านี่ก็จื้อเนี่ยหนอโอ เปิ้นมาตางก็เข้า ค่ะ แม่สุรัง ตำปูนนี่มันแดดเหรอ แดดเจ้า นะ ตอนนี้ก็แดด แดดบดๆ เหมือนกั๋นนะ แดด มันบ่มีฝนเลย เจ้า แน่นะ เปิ้นระยะว่า 3-4 วันกั๋นเนาะ ปู้นเนาะ จ๋นเถิงวันตี้ 21 22 ปู้นเนาะ มันจะวันใดวันนึ่งนะเนาะ มันจะตกตี้วัดดอยหล่อแล้วค่ะ นั่นเนาะ ของมันตกมาพอตอนนี้นะ มันจุดบอดฝุ่นแล้วไป หรือน้ำไหลลงดอยครับ เนาะ เจ้าเนาะ เออ เจ้า มันตกตางอื่นมานักแล้ว ตกตางนี้ผ่องเลย เออ เจ้า ลำไยมันสอบมากั๋น ตั๋วว่าไปเลย ตั๋วไอ้เนาะ ตั๋วว่าตั๋วกั๋น เขาเก็บลำไย ลำไยเขาแตกเลยนะ ขอบคุณแม่สุรังหลายๆ เด้อ สันก๋ำแปงนะ เจ้า โอ้ ถ้าแต่ซ้าย ถ้าแต่ข้างแรกนึ่งเกยได้ฮับก็เตือนนะ แม่สุรังเนี่ย โทรมาแหมเริ่มผูกนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อยู่ไหน ฮะ แม่อยู่เกาะคาเจ้า โอ้ แม่ตา ชื่อสุธาพรนะเจ้า ฮะ สุธาพรนี่ เจ้า อ๋อ ชื่อจังงามเนี่ย สุธา สุธาพร ชื่ออะไร สุธา สุธาพร ฟังตุ๊ลุงตึงวันนี่เจ้า เออ อยู่แจ้ห่มกะ อยู่เกาะคาลำปาง เออ เกาะคา เจ้า แต่เออ เกาะคา เจ้า เกาะคาลำปาง ฟังตุ๊ลุงตึงเจ๊าตึงแลงนี่ เออ เจ้า เจ้าก็ฮับได้อะ ได้เจ้า 104 เจ้า โอ้ 104 นี่เจอแต่ไปไก๋ ข้ามไปหลายดอยบ่เนาะ หลายดอยนาแก้วบ่เนาะ เออ นาแก้วเกาะคา นั่นก็ฟังไปติ๊กๆ ผู้ก็ฟัง มันโทรมาเด้อแม่เด้อ เจ้า สุธาพรเนาะ เกาะคาลำปาง สมาพรเจ้า ฮะ สภาพรนี่กะ ธมาพร อ๋อ เจ้า ธมาพร โอ้ ตุ๊ลุงเอา ธมาพร ฟังกับแม่สองคน อ๋อ แต่กะ แม่เปิ้นอายุนักแล้ว อ๋อ ดีกะ เปิดหื้อฟังตึงวัน เออ อาจจะฟังกั๋นสองคนน่ะดีแล้วเนาะ เปิดฟัง เจ้าก็เปิดแถมเนาะ เจ้าก็เปิดฟังเพลง เจ้า เพลงเก่ากั๋น เพลงลูกทุ่งเก่าๆ ก่อนนะ เพลงสมัยก่อน ม่วนดีนะเจ้า เพลงสมัยก่อน นั่นกะ เพลงฮิต 104 เปิ้นก็เปิดเพลงม่วนดี นั่นกะ ขอบคุณ ไหว้สานะเจ้า แม่ธรรมาพรเน้อ สาธุ เจ้า อันนี้เป๋นลูกสาวเปิ้น อันนี้ถ้าต๋ามป้อมีอายุสักเต้าใด อยู่กับแม่นี่เนาะ ฟังตวยกั๋น ก็ฟังตวยกั๋นหาเน้อ อันน่ะ ผู้กับแม่โทรมากำนึ่ง เป๋นกั๋นนี่ เอ้า เข้ามาแถม ปูดโทรศัพท์ 15 นาที 089 955 6506 ศาลาก็ยังปิ๊กบ้านกั๋นเตอ ศรัทธา วันนี้ก็จะได้เดินจงกรมกั๋นแหม คนตี้เปิ้นจะมาสวดมนต์ตวยก็หลายอยู่เน้อ แต่ว่านอนแต่ก็เก้าตุ๊น เออ เก้าคน ตึงป้อจานตวยนี่นะ ป้อหลวงบ้านก็นอนเน้อนี่นะ ป้อหลวงบ้านก็นอน คนบ้านก็นอนเอ๊ะกะ แล้วก็เมื่อตี้เปิ้นมาสวดมนต์นี่หาหลายกะ สวดมนต์กั๋นนี่หลาย แล้วก็สวดมนต์แล้วเปิ้นก็ปิ๊กบ้านปิ๊กจองกั๋นไป พวกเจ้าเปิ้นก็มาแถม เปิ้นนอนนะ เปิ้นมีภาระหน้าตี้ เปิ้นก็ปิ๊กไปนึ่งข้าวนึ่งป๋า แหมกิ๋นแหมว่านะ อ้าว ไหว้สา เออ มาแหมรอบก็ได้อยู่กั๋น มันว่าอยู่ต่างคู่เนาะ เออ นั่นน่ะ อันนั้นนอโอ นอโอในเรื่องสองตั๋วนะ ได้ไปขุดนอตังปู้นน่ะ แก๋งสองตั๋วนี่ ตกข้าวกั๋นลุ่งๆ เป๋นหยังอ่ะ แม่หลวงว่า ขาดไปเลย แม่หลวงว่าเปิ้นยกเลิกแล้วนะ ตุ๊ลุงก็ยังเจอมันอยู่ ปะกั๋นไปอยู่นี่ นี่อันลุง จักตี้ดอยนางแก้วนี่มันเป๋นป่าทึบ ฝนมันตกง่าย ถ้าทันแน่นอน เพราะวันนั้นเนี่ย มันตกอ่ะ เปิ้นก่ำลังฉันข้าวอ่ะ ตุ๊เจ้าอ่ะ โอ้โห เข้าในหมดนี่ ก็แม่น วงแตกอ่ะ อันนั้น แต่นั่นมันเป๋นป่าไม้ตี้ทึบแล้วก็แน่นตวยเนาะ ทุกอย่างมันอยู่บนดอยหมดอ่ะ ตังลุ่มเฮามันบ่ตก ตังบนดอยนี่มันตึงตกเกี่ยวข้อง อย่างตี้แม่เขาอยู่ตังเมืองฝางแม่แตงก็ดี ตี้เปิ้นโทรหาตุ๊ลุงอ่ะ แต่ว่าก่อนเนาะ เมืองฝางตกตึงวันนะตุ๊ลุงเนี่ย วันนี้นี่เมืองฝางมาสักสายนะวันนี้นะ เช็คระบบแล้วมันดังอยู่เจ้า เปิ้นไปวัด เปิ้นปิ๊กมาเตื้อ ถ้าเปิ้นอยู่ตังน้ำบ่อสาวา หลวงพ่อท่านพระครู อันนี้เปิ้นยังบ่เลิกวัดอะ หลวงพ่อใหญ่เจ้าคณะอำเภอเปิ้นยังทำวัดทานยานนี่อยู่ ทำกิจของสงฆ์อยู่แล้ว แต่เจ้าท่าเปิ้นก็ปฏิบัติธรรมอะ อันตี้เปิ้นเกยโทรมาเปิ้นก็โทรเตื้อ ก็จ้วยกั๋นอู้ไปแยกอะ ตุ๊ลุงครับ ต๋อนบ่ายนี่มันใค่หมดเศร้ากะ มันตึงแจ่มเหมือนบ่าเดิมอะ ตึงวันอี้นะ วันนี้มันได้หรอ โอ้ มันไม่มีโกม วันนี้เต้ถามสะดุดน้ำลายสองเตื้อละ มันมีเป๋นวัน โอ้ มันแสบคอลุงวันนี้นะ แสบคอมาเจ๊า ฮู้สึกคันเนื้อคันตั๋ว ดุดๆ ดัดๆ มันผิดปกติ เมื่อคืนเฮาเปิดพัดลมจอ พอหลับไปเสียมันเย็นนั่นนะตุ๊ลุงเนาะ เจ้าอันตุ๊ปีสมเพชรก็โทรมาดู จะได้ยินเสียงอยู่แล้ว ผมก็ก่ำลังเลิกวัดก็เที่ยวอย่างเนี้ยจ้ะ ตี้สมเพชรเปิ้นก็เมื่อแลงเนี่ย เปิ้นก็ทำวัตรสวดมนต์ ผมนี่เรียบร้อยไปละ ทำเบิดก่อนอยู่สองคน ยุบอยู่คน สวดกรรมฐานเนี่ย นั่งภาวนาเนี่ย ทุ่มก็แล้วอะ ตุ๊ลุงก็จะทำวัตรสวดมนต์โดยศรัทธาอยู่แล้ว ตี้เปิ้นมานอนวัดเนาะ เมื่อแลงนี่ได้ทำอยู่ก่ะ แล้วก็เจ๊านี่บ่ได้ทำ ก็เข้ารายก๋านเนี่ย เข้ารายก๋าน วันพรุ่งนี้ต๋อนเย็นวันศุกร์จ้ะ แม่น วันพรุ่งวันศุกร์นะ ตุ๊ลุงก็ได้ออก ได้ทำรายก๋านเดียวกั๋นเนาะ วันพุธได้ออกอยู่ ต๋อนบ่าย ต๋อนบ่ายวันเสาร์บ่มีเตื้อ วันเสาร์นี่มีกำเจ๊า แลงมีนะ มีกำเจ๊า เมื่อแลงมีอยู่ ผมเป๋นนักศรัทธาก็ติดต๋ามต๋ามโดยตลอด เดี๋ยวนี้แม่เพ็ญดาวีเขาตี้อยู่เมืองเงินก็ฟังตุ๊ลุงจิตรวัฒน์เปิ้นน่ะ อ๋อ แม่เพ็ญดาวี แม่เกียงคำ ดาวเวียงจันทน์ แม่เอื้อยเนาะ แม่หลอง สุทธิวงศ์ แม่หลองดาวเวียงจันทน์ แม่เพ็ญดาวี แม่เกียงคำนี่ดาวตากดาวตังนั้นน่ะ สามดาวไปด้วยกั๋น งวดหน้านี่เน่อ ผู้ศรัทธาเปิ้นได้ยินเปิ้นก็จื้นใจ๋ ใค่ไปตวยกั๋นนะ บ่จักจวนกั๋นไปเน่อเนาะ ถ้ามีรถจะเซาะรถหื้อ ได้กาเนาะ ไปจ้วยกั๋นออกแฮงเอาบุญขนหินขนทราย โอ้ ม่วนตึงเข้าป่าเข้าแพะ ม่วนตึงเข้าอันจ้วยกั๋นขนหินขนทรายนั่นน่ะ แหมกำนี่เปิ้นจะเอาอันเครื่องปั่นไปตวยเหรอ เอาเครื่องใหญ่ไปตวย ยังไง เขาใจ๊อันวินขึ้นแบบอันแบบใส่สายสลิงน้ำหมุนขึ้นอะ ก็บ่ฮู้ ให้งานก็เลยติดตั้ง อาจ๋ารย์วิศวัตรเปิ้นจะนำทีมไป เปิ้นจะเอานางทำบุญเข้าไป โอ้ เครื่องปั่นถ่ายทอดเสียงก่ะ ถ่ายทอด อันนั้นก็ถูกอะ ถ่ายทอดอัน เพราะว่ามันมีไฟฟ้าลงแต่หั้นน่ะเนาะ ในเดินบนดอยหั้น เตื้อตี้เฮาได้คิดกั๋นเนาะ ก็ถ้าเฮาพัฒนากั๋นก็มีฟืนมีไฟ ไฟฟ้าส่องสว่างไสวเนาะ ไปตี้ไปแอ่วหั้นตี้นึ่งละ ไปไหว้ไปสาตึงสองแผ่นดิน แผ่นดินเหนือเจียงฮาย แผ่นดินใต้เจียงใหม่ พระธาตุเจียงใหม่ ดอยสุเทพ พระธาตุตางเหนือ ดอยตุง ดอยตุง เนาะ ตุ๊เจ้าเวียงยอง ดอยหล่อ ตุ๊ลุงมานี่ ดอยสะเก็ดเตี้ยกั๋นเนาะ สวยทั้งเลย เอาซะอี้กั๋นเนาะ จ้วยเสียงเตี้ยเนาะ ครับ ขอบคุณหลวงพ่อมานิตเน่อ ไหว้สา ไหว้สา ถาวโรภิกขุนะ สำนักสงฆ์หอมบุญ เจริญปอน ไหว้สาเจ้าตุ๊ลุง น้องเพ็ญเน่อ โอ้ แม่เพ็ญมาแล้ว คนสู้ชีวิต จ้ะ ตุ๊ลุงเตศน์แล้วก่ะ เตศน์แล้ว ล่อนเจ้าเหรอ อันนี้ถ้าบ่ได้อยู่ในกี้เนาะ บ่หยังเลยตุ๊ลุงเน่อ เจ้าไปวัดก่ะ อัน ก็จ้ะ เจ้าไปอันนี้มาอ่ะ มันมียังสิเตี้ย อ๋อ